សូមអញ្ជើញប៉ៃខានារីទី7លោកស្រីនូសុជាតិអេយកាសហគមន៍កសិផលធម្មជាតិឡើងមកប្រកួតបញ្ជូនសាររយៈពេល7នាទីសូមក្រាបថ្វាយបង្គំព្រះតេជគុណព្រះអង្គលោកសូមគោរពដល់គណៈអធិបតីជាគណៈកម្មការគណៈអធិបតីគណៈកម្មការទាំងអស់ហើយនឹងសិក្ខាកម្មទាំងអស់ដែលបានជួយចូលរួមក្នុងកម្មវិធីដ៏មានតម្លៃនេះចា៎ថ្ងៃនេះនាងខ្ញុំមានកិត្តិយសខ្លាំងណាស់ដែលបានចូលរួមចែករំលែកនៅទស្សនៈផ្ទាល់ខ្លួនក៏ដូចជាបទពិសោធន៍ខ្លះណាស់ដែលនាងខ្ញុំបានជួបនឹងអនុវត្តកន្លងមកចា៎ដើម្បីផ្សារភ្ជាប់ទៅនឹងភាពបត់ថាថាមនុស្សម្នាក់ម្នាក់ត្រូវបង្កើតបរិយាកាសយ៉ាងម៉េចដើម្បីឲ្យខ្លួនអាចផ្សាយទៅជាអ្នកដឹកនាំចា៎ដោយការពិគ្រោះអ្នកដែលបានជាប់ជាទី2លេខ1លេខ2កាលឆ្នាំ2015 2016លោកបានលើកឡើងហើយថាការដឹកនាំភាពជាអ្នកដឹកនាំគឺជាទូទៅគឺការមាននៅគ្រប់ទីកន្លែងទាំងអស់មិនថាគ្រប់ទីកន្លែងគ្រប់វិស័យនិងគ្រប់សកលវិទ្យាល័យចា៎អញ្ចឹងអ្នកខ្ញុំលើកជាឧទាហរណ៍ថាគ្រប់ទីកន្លែងគ្រប់ស្ទាត់ក្របវិស័យនឹងយ៉ាងបន្តិចគឺដូចយើងឃើញហើយថាការដឹកនាំមិនចាំបាច់ថាជាប្រធានក្រុមហ៊ុនជាប្រធានស្ថាប័នឬក៏ជាអ្នកគ្រប់គ្រងនៅកន្លែងធំធំទេចា៎ពេលយើងឧទាហរណ៍សាមញ្ញដូចនៅទីនេះចុះគឺយើងមានមកគ្រប់ស្ថាប័នទាំងអស់មានទាំងទុតិយភូមិហើយនិងអាណាចក្រអញ្ចឹងអ្នកខ្ញុំសូមអភ័យទោសផងតែអញ្ចឹងនៅក្នុងកន្លែងតែងតែមានអ្នកដឹកនាំនៅតាមផ្នែកនីមួយៗឬក៏ប្រធានក្រុមនីមួយៗចាអញ្ចឹងនេះហើយដែលយើងចង់ប្រកាសហ៊ុនទៅលើឱកាសក្នុងការដើម្បីឲ្យខ្លួនអាចក្លាយទៅជាអ្នកដឹកនាំចាអ្វីដែលសំខាន់នៅក្នុងការអ្វីដែលសំខាន់តើយើងត្រូវចាប់យកគួរចាប់យកនឹងឱកាសនោះយ៉ាងដូចចាឧទោសមួយទៀតដូចក្មេងៗដែលគាត់រៀននៅសាលាចាវាធម្មតាគាត់ប្រហែលតែរៀននៅវិស័យអនុសាស្ត្រកម្មសិក្សាក៏ដោយឬជាណាក៏ដោយគឺគាត់អត់ដែលតាន់បាត់គិតថាគួរតែបង្កើតឱកាសខ្លួនឯងដើម្បីបញ្ជាក់ខ្លួនធ្វើជាអ្នកដឹកនាំក្រុមនៅក្នុងសាលារៀនទេអញ្ចឹងនៅក្នុងនោះក្នុងនាមយើងជាម្ដាយឬក៏ជាចាជាពិសេសដូចខ្ញុំផ្ទាល់ខ្ញុំមានកូន3នាក់ក្នុងពេលបច្ចុប្បន្នអញ្ចឹងដល់វ័យ1ដល់កូនវ័យដល់វ័យ1ដែលអ្នកខ្ញុំត្រូវតែតម្រង់ទិសពួកគាត់ចាហើយការតម្រង់ទិសនៅក្នុងផ្ទះគឺយើងដឹងហើយនៅក្នុងផ្ទះយើងតម្រង់ទិសឲ្យគាត់ចេះគ្រប់គ្រងខ្លួនឯងតាមវិការរៀនទុកគេតាមវិការទៅទៅសាលារៀនដោយខ្លួនឯងមិនចាំបាច់ពួកម្ដាយដាស់ឬក៏គាត់ចំសម្ភារៈសិក្សារបស់គាត់ដោយខ្លួនឯងចាំដល់ពេលនៅសាលារៀនគឺយើងត្រូវតែប្រងទឹះគាត់មួយចំណុចទៀតឬក៏ឲ្យគាត់ធ្វើយ៉ាងម៉េចដើម្បីឲ្យគាត់ជាឱកាសក្នុងការចាប់យកឱកាសខាងក្មេងទៅដើម្បីឲ្យពង្រឹងនៅការភាពជាអ្នកដឹកនាំរបស់គាត់ហ្នឹងឬក៏ភាពជាអ្នកគ្រប់គ្រងរបស់គាត់ហ្នឹងខាងក្មេងដែរអញ្ចឹងធម្មតានៅសាលាតែតមាននៅក្នុងថ្នាក់រៀនតែតមានប្រធានថ្នាក់ហើយនឹងអនុប្រធានឬក៏ប្រធានក្រុមចា៎នៅក្នុងហ្នឹងក្នុងនាមយើងជាម្ដាយតែយើងគួរធ្វើយ៉ាងម៉េចដើម្បីជំរុញនឹងលទ្ធភាពកូនរបស់យើងដើម្បីឲ្យគាត់អាចក្លាយទៅជាប្រធានក្រុមឬក៏ប្រធានថ្នាក់នៅក្នុងសាលាចា៎អញ្ចឹងដូចខ្ញុំលើកខាងក្រោមអញ្ចឹងគឺទូទៅខ្ញុំបានជំរុញគាត់តាមគាត់ជាកូនសិស្សធម្មតារហូតដល់គាត់អាចក្លាយទៅជាអនុភាពនៅក្នុងសាលារៀនចា៎នេះជាខ្ញុំលើកជាឧទាហរណ៍ដែរក្នុងនាមដើម្បីផ្សារភ្ជាប់ទៅនឹងប្រធានបទដែលយើងគួរបង្កើតឱកាសយ៉ាងម៉េចដើម្បីឲ្យក្មេងៗជំនាន់ក្រោយដូចជាអបអូនដើម្បីអាចខ្លាយខ្លួនជាជាអ្នកដឹកនាំពីព្រោះអ្នកដឹកនាំគឺយើងចាប់ដើមពង្រឹងឲ្យគាត់ស្គាល់តាំងពីតូចទៅកាលណាគាត់ចាប់ដើមយល់ពី
tôi từ hộp làng thật hộp đó thống cứ là ca đặt nón nó căn đấy đi thông tay cho nó đặt nón mình vốn và thiên thế nào thiên hải yếu làng từ và thiên đi sắp sắp ấy chả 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 có chả và đi luôn quản hộp đó thì chẳng hạn chả ai là tông nâng mới chết đấy tôi giờ tôi dân mạnh đang hái tha khi thì nhận đón cứ từ ca một lúc đại miên chùm lấy chùm miến cùng đất sai và đất khốt một vùng là vòng sáu chỉ được xét cùng đưa ra trên bọt bài từ tam cả lại bọt bài và hát hay là còn cây được lía chà hay đầm bay ơi khuôn dân nhẹ nhẹ khoai cho chia mà lúc bài năng bán cứ hay và để sống khăn nó cứ nhẹ tập nón cứ chia mà lúc đại miên chẳng khổ bị say về chứ ngài hay đầm bay ơi dân khoai cho chia mà lúc đại miên chẳng chẳng khổ bị say về chứ ngài cứ dân trời ca bọt sau, trời ca chấm đây, trời ca chấm nhiên soft skill, hard skill đang trao nằm bây cùng mấy nằm dương dương ai chưa ca thật ngon sạp bàn được không phân công bụng chủ trì cha hay để tôn nâng bọt sau mùi thịt đá nhưng khi mà xông chạy lại cho lời bọt sau để nhưng khi ông tọc luôn thành bóng cứ nhưng khi ông gặp tất dương vừa ca nhưng khi ông thật ca nơi sạp bàn ông ca coi bọt thật quá đang khi ông chia đi sật nằm tí, chà, từ bố nên khi ông ở tại đăng tháng ca thưa ca nó là việc mạch tiền, hay ca và chung ca ấy nó còn nên khi ông ở tại đăng tháng là việc đi ca và chung nó chung nằm bảy ấy vừa ấy chẳng hết á, hay nếu bây đặt khi ông nên khi ông chia thì sẵn nó cứ nên khi ông mà lọ thưa tay châu thưa ca nó cứ nên khi ông cho chia admin, giờ chẳng được bây nó khi ông chia chung với cả admin thì bây đặt nên khi ông thưa ca ban là một năm tất nên khi ông làm từ chị admin để chờ, chà. Tại sao dương thua ca thì muối của dương là lẹt bong cây rỉa hay dương trong tay hơn cả thua cảnh ca nghĩa hay dương xoay nhớ hay dương upgrade nơi là sản phẩm bong dương chỉ ca nghĩa admin hay dương smart trắng và của ca nghĩa admin thì sẽ tồn bằng ca smart trắng rồi ấy admin còn đã sẽ tồn tinh xong và đẹp xuyên xây đến hồng thang bằng chả hay nguyên bọc nguyên nhạc khác tư quan thua ca chả xong bọc lên trong ba con lục trai nuôi chiết cây cá thả bông cá từ kho thò mà chiết đang bay mô tận năng thiệp có đông ú đông này cô sạc nhóm nâng nắp chiết